యేసయ్య నామంలో మీ అందరికీ నా వందనాలు తెలియజేస్తున్నాను. ప్రియులారా, వాక్యాన్ని ధ్యానం చేద్దాం. చూడండి, దినవృత్తాంతము 2వ గ్రంథము 16వ అధ్యాయము 9వ వచనం. తన ఎడల యథార్థ హృదయము గలవారిని బలపరచుటకై యెహోవా కనుదృష్టి లోకమందంతటా సంచారము చేయుచున్నది. దేవునికే మహిమ కలుగునుగాక. ప్రియులారా, ఈ యొక్క వాక్యాన్ని కనుక మనం ఆలోచన చేస్తే చాలా మందికి ధైర్యం వస్తుంది. ఎందుకంటే యథార్థంగా నడుచుకునే వారికి, నీతిగా ఉన్నవారికి దేవుడు నన్ను చూస్తున్నాడు, దేవుడు నా కొరకు తప్పకుండా ప్రతిఫలము దాచి ఉంచాడు, అది ఒక దినాన్ని నాకు అనుగ్రహిస్తాడన్న విశ్వాసము ప్రతి ఒక్కరిలో అభివృద్ధి చెందడానికి ఈ మాట చాలా బలపడుతుందని, చాలా ఉపయోగపడుతుందని చెప్పేసి మీకు జ్ఞాపకం చేస్తున్నాను. నిజమే, దేవుడు ప్రతి ఒక్కరిని పరిశీలిస్తున్నాడు, ప్రతి ఒక్కరిని గమనిస్తున్నాడు. మరి ముఖ్యంగా యథార్థవంతుల కొరకు ఆయన యొక్క కనుదృష్టి లోకమందంతా సంచరిస్తుందంట. ఎందుకంట? వారిని దీవించడానికి, వారిని ఆశీర్వదించడానికి ఆయన వెతుకుతున్నాడంట. అదేవిధంగా ప్రియులారా, ఎవరైతే యథార్థంగా లేరో వారిని బట్టి కూడా దేవుడు మాట్లాడుతున్నాడు. మీరు నాకు యథార్థంగా లేరు కాబట్టి మిమ్మల్ని నేను శిక్షలోనికి తీసుకెళ్తానని చెప్పేసి అనేక సందర్భాల్లో లేఖనాల ద్వారా మనతో మాట్లాడినట్లుగా మనము చూస్తాం. దీనికి కొనసాగింపుగా సామెతల గ్రంథము 15వ అధ్యాయం 3వ వచనంలో కూడా ఈ విధంగా ఉంటుంది. ఎంత స్పష్టంగా రాశాడంటే భక్తుడు, యెహోవా కన్నులు ప్రతి స్థలము మీద నుండును, చెడ్డవారిని మంచివారిని అవి చూచుచుండును. నిజంగా ప్రియులారు, చూడండి, దేవుడు ఎంత గొప్పవాడంటే ఆయన అందరినీ చూస్తున్నాడంట. చాలామంది అనుకుంటారు, నన్ను ఎవరో చూడట్లేదు, నేను చేసేది ఎవరికి తెలియదు అని చెప్పేసి కొంతమంది చాటుగా ఉన్నామని చెప్పేసి కొన్ని పొరపాట్లు చేస్తూ ఉంటారు. అయితే దేవుడు ప్రతి ఒక్కరిని చూస్తున్న దేవుడు. మన యొక్క క్రియలకు తగినట్లుగా ఆయన ప్రతిఫలం ఇస్తాడు. మీరు ఆలోచించండి ప్రియులారా, చదవబడినటువంటి వాక్య భాగాన్ని కనుక మనం ఆలోచన చేస్తే ఆసా రాజు గురించి ఆయన రాస్తున్నాడు. ఆసా రాజు తన తండ్రి అయినటువంటి ఆ యొక్క అబీయ చనిపోయిన తర్వాత ఈయన రాజ్యాన్ని చేజిక్కించుకుని రాజుగా నిర్ణయించబడినటువంటి యొక్క ఆశ ప్రియులారా, తన తండ్రి చేసినట్టుగా కాకుండా దేవుని ఎదుట యథార్థంగా, నీతిగా ప్రతి ఒక్క విషయంలో దేవుని సహాయాన్ని కోరుకుంటూ ఆ యొక్క రాజ్యాన్ని పరిపాలిస్తూ ఉంటాడు. అదే సందర్భంలో ఎవరైనా యుద్ధానికి వచ్చినా, ఎవరైనా ఎటువంటి శత్రువులు వీరి మీద పన్నాగం పోయినా సరే దేవుని దగ్గర కనిపెట్టి, ప్రభువా నాకు సహాయం చేయి అని చెప్పేసి ఈ యొక్క ఆశ తన యొక్క పరిపాలన కొనసాగించినట్లుగా ఉంటుంది. ఈ యొక్క పరిపాలన చూసినటువంటి దేవుడు ఆశని ఎంతగా దీవించాడో, ఎంతగా ఆశీర్వదించాడో మనకి లేఖనాల్లో కనపడుతుంది. చూడండి, నేను చదువుతున్నాను 15వ వచనము 15వ అధ్యాయము. వారు పూర్ణ హృదయముతో ప్రమాణం చేసి పూర్ణ మనసుతో ఆయన వెదకియుండిరి గనుక యెహోవా వారికి ప్రత్యక్షమై చుట్టూనున్న దేశస్థులతో యుద్ధము లేకుండా వారికి నెమ్మది కలుగ చేసెను. ఎప్పుడైతే ఈ యొక్క ఆశ, తన యొక్క పనివారు, తన యొక్క యుద్ధ వీరులందరూ కూడా దేవుని మీద ఆధారపడ్డారో, చుట్టూ ఉన్న శత్రువులందరితో కూడా ఈ యొక్క ఆశకి ఏం చేశాడంట? దేవుడు నెమ్మదిని కలుగు చేశాడంట. ఎక్కడ యుద్ధాలు అనేది లేదు. ఎప్పుడు? దేవుని ఎదుట యథార్థంగా నడుచుకున్నప్పుడు, దేవుని ఎదుట నమ్మకంగా నడుచుకున్నప్పుడు, దేవుని యందలి భయభక్తులు కలిగి నడుచుకున్నప్పుడు ఆశాకి అన్ని వేళలా దేవుడు సహాయం చేస్తూ వచ్చాడు. ప్రియులరా, తర్వాత చూస్తే ఆశా యొక్క పరిస్థితి ఏమైపోద్దంటే, నెమ్మది పొందుకున్నటువంటి యొక్క రాజు, అన్నిటినీ సమాధానంగా ఉన్నటువంటి యొక్క రాజు కొన్ని దినాల తర్వాత ఏమైపోద్దంటే దేవుణ్ణి విడిచిపెట్టేసి మనిషి మీద ఆధారపడాల్సినటువంటి పరిస్థితి వచ్చేస్తుంది. చాలా సందర్భాల్లో మన యొక్క జీవితాల్లో కూడా ఇటువంటి పరిస్థితులు కొన్ని వెళ్ళాల్సి వస్తుంది. మనకు అన్నీ బాగున్నప్పుడు దేవుడు గుర్తుకురాడు. ఎందుకంటే అంతా నడుస్తుంది కదా, అంతా బాగానే ఉంది కదా, మనకి అంతా టైంకి జీతం పడుతుంది, మన ఫ్యామిలీ అంతా సెట్ అయిపోయింది, పిల్లలు అంతా బాగున్నారు, సెటిల్ అయిపోయారు అని చెప్పేసి అనుకుంటాం. కానీ ప్రియులారా, దేవుణ్ణి విడిచిపెట్టేస్తాం. దేవునికి దూరం అయిపోయినటువంటి సందర్భాలు కనబడతాయి. అటువంటి సమయంలో ఏం చేస్తామంటే, మనము మనుషులకు దగ్గర అయిపోయి ఏదైనా సమస్య వచ్చినప్పుడు మనిషి మీద ఆధారపడడానికి మనము ఇష్టపడతాం. ఈ యొక్క ఆసారాజు కూడా అదే చేశాడు. దేవునికి దూరం అయిపోయి సిరియా రాజు మీద ఆధారపడడం ప్రారంభించాడు. ఇదంతా చూస్తున్నటువంటి దేవుడు ఏం చేశాడు తెలుసా? ఆశాని విసర్జించినట్లుగా మనము చూస్తాం.
అందుకే ఈ మాట అంటున్నాడు ఏంటి, తన యథార్థ హృదయము గలవారిని బలపరచుటకై యెహోవా కనుదృష్టి లోకమంతటా సంచారము చేయుచున్నది. ఈ విషయమందు నీవు మతి తప్పి ప్రవర్తించితివి గనుక ఇది మొదలుకొని నీకు యుద్ధములే కలుగును. ప్రైజ్ గాడ్, హల్లెలూయా. దేవుని విడిచిపెట్టేసి మనుషుల మీద ఆధారపడడం, తన యొక్క ఆలోచన ప్రకారం నడుచుకుంటాం ప్రారంభించాడు. చూసినటువంటి దేవుడు ఏం చేశాడు తెలుసా, తన యొక్క రాజ్యం మీదకి ఇది మొదలుకొని నీకు యుద్ధములే కలుగుతాయి. ఎందుకని నువ్వు నన్ను విడిచిపెట్టేసావు, నాకు దూరం అయిపోయావు, నా సహాయాన్ని నువ్వు కోరుకొనక ఆ యొక్క అన్యరాజు అయినటువంటి సిరియా రాజు సహాయము నువ్వు కోరుకుంటున్నావు అని చెప్పేసి చాలా ఖచ్చితంగా దేవుడు దీర్ఘదర్శి ద్వారా ఆశాకి తెలియచేశాడు. ప్రియులారా, ఒకటి గమనించండి, మనం ఎంత ఘనంగా ప్రారంభించమన్నది కాదు, ఎంత ఘనంగా ముగించమన్నది చాలా ప్రాముఖ్యం. అందుకే వాక్యంలో ఉంటుంది, కార్యారంభము కంటే కార్యాంతము మేలు. మన భక్తి జీవితమే కానీ, కుటుంబ జీవితమే కానీ, లేకపోతే పిల్లల భవిష్యత్తే కానీ, ఏదైనప్పటికీ కూడా ప్రారంభించడం ఎంత ఘనంగా ప్రారంభించామో మన యొక్క ముగింపు కూడా అంతే ఘనంగా ఉన్నట్లయితే మనము దేవునికి మహిమ తెచ్చిన వారమై ఉంటాం. అలా మహిమ తెచ్చేవారిగా ఉండాలంటే ప్రతి ఒక్క విషయంలో మనము దేవుని ఎదుట యథార్థముగా నమ్మకంగా నడుచుకున్నట్లయితే ఆశాకి ఏ విధంగా దేవుడు తోడుగున్నాడో మనకు తోడుగా ఉంటాడు. ఆయన ఎదుట యథార్థంగా లేకపోతే ఆశాని ఏ విధంగా శిక్షించడానికి శత్రువుకు పర్మిషన్ ఇచ్చేశాడో అదేవిధంగా కూడా దేవుడు మన జీవితంలో కూడా చేయడానికి ఆయన చాలినవాడు. కాబట్టి ఎప్పటికప్పుడు మన యొక్క భక్తి జీవితాన్ని కాపాడుకుంటూ, ఎప్పటికప్పుడు మన యొక్క కుటుంబ జీవితాన్ని కాపాడుకుంటూ ఆయనకి మహిమ కలిగేలాగా ఆయన ఎదుట నిందారహితంగా జీవిస్తే నా దేవుడు ఎల్లప్పుడూ మీకు తోడుగా ఉండి కృప చూపించి కనికరము చూపించి ముందుకు నడిపిస్తాడని ఈ మాటలు తెలియజేస్తూ ముగిస్తున్నాను. దేవుడు అటువంటి గొప్ప మనస్సును, అదేవిధంగా అటువంటి కృపను మనకు అనుగ్రహించును గాక. ఆమేన్. ప్రార్థన చేద్దాం. చూడండి, పరిశుద్ధుడైన తండ్రి, నీకు స్తోత్రాలు ప్రభా, నీకు వందనాలు నాయనా. మా యొక్క హృదయము యథార్థముగా ఉన్నదో లేదో మీ యొక్క కనుదృష్టి చేత మీరందరినీ చూస్తున్నారు, మమ్మల్ని చూస్తున్నారు ప్రభా. మీ ఎదుట మేము యథార్థంగా నడుచుకునే కృపను మాకు దయచేయండి. అలా నడుచుకోకపోతే మీరు ఏ విధంగా ఆశా జీవితంలోకి శత్రువును నైనా ప్రభా అయా ఎలా చేశారో మా జీవితంలో కూడా నేను అపవాది వచ్చేస్తుంది, మమ్మల్ని వెనక్కి లాగేస్తుంది. అటువంటి పరిస్థితి రాకున్నట్లు ఎప్పటికప్పుడు మా భక్తి జీవితాన్ని కాపాడుకోవడానికి, మా కుటుంబాన్ని నైనా నీ అందు భయభక్తుల్లోనైనా సంరక్షించుకోవడానికి సహాయము దయచేయమని అయా ప్రభు మాటలు వింటున్న ప్రతి ఒక్క హృదయంలో నాయన వీటిని ఫలింపచేసి మీ నామానికి దీవెనకరంగా మా బ్రతుకులు ఉండడానికి కృప చూపించమని యేసు నామములో అడుగుచున్నాము తండ్రి. ఆమేన్. దేవుని కృప, ఆయన సన్నిధి మనందరికీ తోడైన నడిపించును గాక. ఆమేన్.